저무는 길 위에서 나이가 든다는 건 먼 풍경이 저무는 길을 느린 걸음으로 걷는 일입니다. 그 길 위에 서면 처음에는 막막함이 앞섭니다. 마치 안개 낀 새벽 산길을 홀로 오르는 것 같은 외로움이 발끝에서부터 올라와 가슴을 누르기도 합니다. 처음엔 선명하던 모든 것이 하루하루 조금씩 엷어집니다. 색이 빠진다기보다 안개 속으로 스며드는 듯합니다. 사물의 윤곽이 흐려지고 사람들의 이름이 희미해집니다. 어제 먹은 반찬, 손주가 다녀간 날짜, 창가에 둔 돋보기까지 문득 잊히곤 합니다. 아침에 일어나 화장실 문을 열다가 문득 멈춥니다. 내가 뭘 하려던 거였지? 하고 혼잣말을 중얼거리며 한참을 서 있습니다. 그런 순간이 처음엔 당황스럽습니다. 예전의 나라면 절대 그럴 리 없었는데 하는 아쉬움이 목구멍을 막습니다. 그럴 때 마음이 휑해서 내가 정말 작아지는구나 한숨이 나올지 모릅니다. 거울 속 내 모습을 보면서 이게 정말 나인가 싶어 고개를 돌리고 싶을 때도 있습니다. 하지만 잠깐 멈춰보세요. 희미해지는 그 자리에 새로운 빛이 깃들기 시작합니다. 마치 해가 지면서 어둠이 내려앉는 순간 하나둘 별이 나타나기 시작하는 것처럼 낮의 밝은 빛 아래서는 보이지 않던 별들이 어둠 속에서 비로소 자신의 존재를 드러내듯이 말입니다. 1. 고요 속에서 듣는 작은 소리. 젊을 땐 세상이 너무 시끌벅적했죠. 1. 돈, 사람 관계, 성공, 인정받기 위한 노력들. 귀를 꽉 채우는 굵은 소리들 때문에 작은 속삭임을 못 들었습니다. 마치 공사장 한복판에서 새소리를 듣기 어려운 것처럼 삶의 소음이 너무 커서 정작 중요한 것들의 목소리를 놓쳤습니다. 아침에 일어나자마자 휴대폰을 확인하고 뉴스를 보고 사람들과 통화하고 회의하고 약속을 잡고 하루 종일 소리에 둘러싸여 살았습니다. 그 소리들이 나를 살아있게 한다고 믿었죠. 바쁘게 살아야 의미 있는 삶이라고 생각했습니다. 이제 소란이 물러가자 창밖에 은은한 바람 소리가 들어옵니다. 처음엔 그 정적이 무서웠습니다. 이렇게 조용해도 되나? 싶어서 일부러 라디오를 틀어놓기도 했습니다. 하지만 점차 그 고요에 익숙해지면서 놀라운 발견을 하게 됩니다. 냄비 뚜껑이 끓는 물에 달그락대는 소리가 이렇게 정겨운 음악이었다니요. 고양이가 발톱을 고르는 소리, 시계의 초침이 움직이는 소리, 냉장고가 웅웅거리는 소리, 스스로의 숨소리까지 또렷이 들립니다. 심지어 내 심장이 뛰는 소리도 들립니다. 똑똑, 똑똑, 아직 살아있다고 말하는 것 같습니다. 밤이 되면 더욱 신비로운 소리들이 들려옵니다. 멀리서 들려오는 기차 소리, 새벽 신문 배달하는 오토바이 소리, 이른 아침 조깅하는 사람들의 발소리. 그 모든 소리가 나와 연결되어 있다는 걸 느낍니다. 우리는 모두 같은 시간, 같은 공간에서 살아가고 있구나 하는 따뜻한 깨달음이 마음에 스며듭니다. 그 조용한 합창 속에서 우리는 비로소 살아있구나 하고 몸속 깊이 되뇌입니다. 소리의 볼륨은 작아졌지만 느껴지는 충만함은 오히려 커집니다. 귀가 예민해진 것이 아니라 마음이 정말 조용해진 것입니다. 내면의 소음이 줄어들자 세상의 진짜 소리가 들리기 시작한 것이죠. 잃어버림과 얻어짐의 신비. 새로운 이름을 외우는 속도는 예전 같지 않습니다. 어제 만난 이웃의 이름도 혀끝에서 맴돌다 증발하곤 하죠. 새로 이사온 젊은 부부의 성함을 3번이나 물어봤는데도 자꾸 까먹습니다. 그럴 때마다 미안하고 부끄러워서 고개를 숙이게 됩니다. 하지만 신기한 일이 일어납니다. 대신 오랜 이름은 더 반짝입니다. 어머니가 불러주시던 내 젖먹이 이름, 첫사랑이 쓰다 지운 편지 위 서툰 호칭, 군대 동기가 몰래 새긴 별명, 결혼 전 남편이 수줍게 불러주던 애칭. 한때는 잊힌 듯했던 호칭들이 속속 살아나 가슴을 무겁게 그러면서도 따뜻하게 누릅니다. 특히 밤에 잠자리에 들면 그런 이름들이 더욱 선명하게 떠오릅니다. 돌아가신 아버지가 우리 딸하고 부르시던 목소리, 어린 시절 할머니가 착한 내 새끼하고 머리를 쓰다듬어 주시던 그 온기까지 함께 되살아납니다. 눈물이 핑 돌지만 그것은 슬픔이 아니라 그리움입니다. 아니, 그리움조차 아닙니다. 그저 사랑의 기억이 다시 찾아온 것입니다.
새 것을 잃는 만큼 옛 것을 깊이 얻습니다. 머릿속 선반이 정리되는 셈이죠. 불필요한 짐이 빠져나가니 진짜 소중한 물건이 눈앞에서 빛납니다. 예전에는 직장에서 만난 사람 이름 수십 개를 외우고 있었지만 정작 그들과 나눈 진심 어린 대화는 기억나지 않았습니다. 이제는 사람의 이름보다 그 사람이 내게 건넨 따뜻한 말 한마디가 더 선명하게 남아 있습니다. 오늘 기분이 안 좋아 보이네요. 괜찮으세요? 하고 물어본 동료의 이름은 잊었지만 그 말이 얼마나 위로가 되었는지는 생생하게 기억합니다. 이름은 사라져도 그 사람의 마음은 여전히 내 안에 살아 있습니다. 이것이 진짜 기억이 아닐까요? 기억이 선별적이 되면서 삶의 진짜 보물들이 드러납니다. 중요하지 않던 것들이 자연스럽게 사라지고 정말 소중했던 순간들만 남아서 더욱 빛나게 됩니다. 마치 사금을 캐는 것처럼 모래는 흘러가고 진짜 금만 남는 것입니다. 3. 느려짐이 주는 선물. 발걸음이 더뎌집니다. 엘리베이터 문이 닫히면 한층만 올라가도 숨이 찹니다. 젊은 사람들이 성큼성큼 앞서 지나갈 때면 나도 저런 때가 있었는데 하고 씁쓸해집니다. 계단을 오르다가 중간에 쉬어야 할 때면 몸이 이렇게 약해졌나 싶어 한숨이 나옵니다. 지하철에서 내릴 때도 예전처럼 빨리 걸을 수 없어서 뒤에서 사람들이 답답해하는 것 같습니다. 횡단보도를 건널 때도 신호가 바뀌기 전에 다 건너지 못할까봐 조바심이 납니다. 세상이 너무 빨라진 것 같고 나만 뒤처지는 것 같아서 외로워집니다. 하지만 느린 걸음에는 보너스가 있습니다. 벚나무 틈새에서 갓 터진 꽃봉오리, 도로 위에 맺힌 동그란 물웅덩이, 시장 골목에서 풍기는 참기름 냄새. 젊은 날엔 뛰어가느라 못 본 것들입니다. 어제는 병원에 가는 길에 놀라운 것을 발견했습니다. 아파트 화단에 이름 모를 작은 꽃이 피어 있는 것을 보았습니다. 하얀 꽃잎에 노란 꽃술이 있는 예쁜 꽃이었는데 분명 오래전부터 그곳에 있었을 텐데 지금까지 한 번도 본 적이 없었습니다. 빨리 걸으면서 땅만 보고 다녔기 때문이겠죠. 그날 그 꽃을 한참 바라보면서 참 예쁘다 하고 혼잣말을 했습니다. 그 순간 마음이 이상하게 평화로워졌습니다. 그 작은 꽃이 나에게 천천히 걸어도 괜찮다고 위로해주는 것 같았습니다. 속도가 늦어지자 풍경은 커지고 시간은 깊어집니다. 버스를 기다리는 동안 하늘을 올려다보니 구름이 정말 천천히 움직이고 있었습니다. 예전에는 버스가 늦으면 짜증이 났는데 이제는 그 시간이 하늘을 바라볼 수 있는 선물 같습니다. 느림은 약점이 아니라 세상을 두껍게 읽게 해주는 확대경입니다. 빨리 지나가는 것은 스쳐가는 것이고 천천히 지나가는 것은 스며드는 것입니다. 나는 이제 세상과 스며들면서 살아가고 있습니다. 4. 몸의 그림자, 마음의 등불. 허리는 굽고 시야는 흐릿해집니다. 아침에 일어날 때 어이고 소리가 절로 나옵니다. 거울을 보면 언제 이렇게 늙었나 싶어 깜짝 놀라기도 합니다. 주름이 깊어지고 머리카락이 하얗게 되어가는 것을 보면서 시간이 이렇게 빠른가 하고 아득해집니다. 몸은 그림자처럼 길게 늘어지고 삐걱거리며 나지막이 말하죠. 이제 조용히 쉬자. 무릎이 아플 때면 조금만 쉬자 하고 의자에 앉게 되고 눈이 침침할 때면 잠깐만 감자하고 눈을 비비게 됩니다. 몸이 자꾸 휴식을 요구합니다. 처음에는 그런 몸이 원망스러웠습니다. 왜 이렇게 말을 안 듣나 하고 화가 나기도 했습니다. 예전처럼 오래 서 있을 수도 없고 무거운 것을 들 수도 없고 밤늦게 깨어 있을 수도 없습니다. 내 몸이 내 몸 같지 않아서 답답했습니다. 그런데 어느 날 깨달았습니다. 몸이 아프다고 투정 부리는 게 아니라 오랫동안 수고해준 몸이 이제 정말 지친 거라는 것을, 수십 년 동안 나를 이곳저곳 데려다주고 일하게 해주고 사랑하게 해준 고마운 몸이 이제 힘들다 하고 솔직하게 말하는 거라는 것을. 그러자 마음이 등불을 듭니다. 달 밝은 밤 마당에 나앉아 치직거리는 전등 아래서 헤어진 친구를 떠올립니다. 몸은 불편하지만 마음은 어디든 갈 수 있습니다. 시간도 공간도 자유롭게 넘나들며 그리운 사람들을 만날 수 있습니다. 그때 미안했어. 내 덕분에 살았어. 보고 싶다. 고마웠어. 입 밖으로 내뱉지 못한 말이 부드럽게 불꽃을 피웁니다. 그 불꽃은 따뜻합니다.
몸이 차갑게 식어갈 때 마음의 불꽃이 더욱 따뜻하게 타오릅니다. 몸이 사그라들수록 마음은 환하게 타올라 주변을 비춥니다. 어떤 날은 몸이 너무 아파서 침대에 누워만 있어야 할 때도 있습니다. 그럴 때면 천장을 바라보며 지난 시간들을 생각합니다. 내가 사랑했던 사람들, 나를 사랑해준 사람들, 함께 웃었던 순간들, 함께 울었던 순간들, 그 모든 기억이 천장의 영화처럼 펼쳐집니다. 몸은 아프지만 마음은 풍요롭습니다. 몸의 그림자가 길어질수록 마음의 등불은 더욱 밝아집니다. 작아지는 자리에 피어나는 연대. 하루에 필요한 것은 얼마 안 됩니다. 밥 한 공기, 깨끗한 속옷, 누군가의 안부 전화. 예전에는 이것저것 많은 것이 필요하다고 생각했는데 나이가 들수록 진짜 필요한 것은 생각보다 많지 않다는 걸 알게 됩니다. 욕심이 줄어들면서 마음이 가벼워집니다. 비싼 옷을 사고 싶다거나 더 넓은 집에 살고 싶다거나 더 좋은 차를 갖고 싶다는 마음이 예전만큼 간절하지 않습니다. 그보다는 따뜻한 차 한 잔, 포근한 담요, 좋은 사람과의 대화가 더 소중하게 느껴집니다. 모자란 부분은 이웃과 함께 채웁니다. 아파트 경비 아저씨에게 귤 한 봉지를 건네고 같은 층 할머니와 김치 한 통을 나눕니다. 무거운 것은 젊은 이웃이 대신 들어주고 컴퓨터 문제는 손자가 해결해줍니다. 그런 주고받음이 처음엔 부담스러웠습니다. 내가 이렇게 남에게 신세를 져도 되나 하는 마음이 들었거든요. 독립적으로 살아왔는데 이제 남의 도움을 받아야 한다는 것이 자존심이 상하기도 했습니다. 하지만 점차 깨달았습니다. 이것은 신세가 아니라 나눔이라는 것을. 내가 젊은 이웃에게 삶의 경험을 나누어주고 그들이 나에게 체력을 나누어주는 것입니다. 내가 경비 아저씨에게 마음을 나누어주고 그가 나에게 수고를 나누어주는 것입니다. 줄어드는 개인의 힘이 엮여서 커다란 그물망이 됩니다. 나 하나는 약해졌지만 우리 모두는 더 단단해집니다. 희미해지는 존재가 모여서 거대한 빚덩이가 됩니다. 어제는 아파서 병원에 가야 하는데 혼자 가기 어려웠습니다. 그런데 옆집 아주머니가 같이 가자고 했습니다. 그분도 정기검진을 받아야 했다면서 함께 가자고 했습니다. 그렇게 둘이 함께 병원에 가서 검진을 받고 돌아오는 길에 찻집에서 차도 마시고 이야기도 나누었습니다. 혼자였다면 무거웠을 하루가 함께여서 가벼워졌습니다. 내 걱정을 나누니 반으로 줄어들고 그분의 즐거움을 나누니 2배로 커졌습니다. 이것이 연대의 힘입니다. 6. 과거, 현재, 미래를 잇는 다리. 젊은 세대는 앞만 보고 달립니다. 그들에게는 지금이 전부이고 미래가 모든 것입니다. 과거는 낡은 것, 버려야 할 것으로 여기기 쉽습니다. 우리는 속도가 달라 한 걸음 뒤에 서 있죠. 처음에는 그것이 소외감을 주었습니다. 젊은 사람들이 쓰는 말도 잘 모르겠고 새로운 기술도 따라가기 어렵고 그들의 관심사도 이해하기 힘들었습니다. 세대 차이라는 말이 깊은 벽처럼 느껴졌습니다. 하지만 어느 날 깨달았습니다. 그 자리가 다리의 중간이라는 것을. 뒤에는 오래된 기억, 앞에는 새로운 꿈. 우리는 두 강기슭을 잇는 따뜻한 목재판입니다. 과거에서 현재로, 현재에서 미래로 흘러가는 시간의 강위에 놓인 다리인 것입니다. 손주에게 옛 이야기를 건네면 그 아이는 눈을 반짝입니다. 할아버지, 그땐 진짜 전화기도 없었어요? 그때는 어떻게 친구랑 만났어요? 전쟁 때는 정말 무서웠어요? 놀라움과 웃음이 뒤섞여 시간의 강을 건너갑니다. 아이들에게 과거의 이야기를 해주면서 나도 새로운 것을 배웁니다. 할머니, 이거 봐요. 이렇게 하면 사진을 보낼 수 있어요. 하고 휴대폰으로 사진을 찍어서 보내주는 소녀를 보면서 신기해합니다. 기술은 새롭지만 사람과 사람을 연결하려는 마음은 예나 지금이나 같습니다. 우리의 희미한 목소리는 미래를 여는 열쇠가 됩니다. 젊은 세대가 과거를 알아야 미래를 제대로 설계할 수 있습니다. 우리가 경험한 시행착오를 통해 그들이 더 나은 선택을 할 수 있습니다. 그때 우리는 이런 실수를 했단다. 너희는 더 지혜롭게 해라. 이런 일이 있었을 때 이렇게 해결했단다. 참고해라. 이런 사람을 만났을 때 이렇게 대했더니 좋았단다. 우리의 이야기는 교훈이 아니라 사랑입니다.
후손들이 우리가 걸어온 길을 다시 걸을 필요 없이 더 나은 길을 찾아가기를 바라는 마음입니다. 때로는 젊은 세대가 우리의 조언을 듣지 않을 때도 있습니다. 할아버지는 옛날 사람이라 몰라요 하고 말할 때도 있죠. 그럴 때 섭섭하기도 하지만 그것도 자연스러운 일입니다. 그들도 자신의 길을 걸어가야 하니까요. 하지만 언젠가는 돌아옵니다. 삶이 어려울 때, 선택의 기로에 섰을 때, 그때 우리가 해준 이야기가 생각날 것입니다. 그때 우리는 더 이상 곁에 없을지도 모르지만 우리의 목소리는 그들 안에 살아있을 것입니다. 7. 단순함 속에서 발견하는 깊이. 삶이 단순해집니다. 복잡했던 인간관계도 정리되고 많았던 소유물도 줄어들고 바빴던 일정도 여유로워집니다. 처음에는 그것이 축소되는 것 같아서 아쉬웠습니다. 내 삶이 이렇게 작아져도 되나 하는 생각이 들었죠. 하지만 단순해진다는 것은 작아지는 것이 아니라 정제되는 것입니다. 불순물이 제거되고 순수한 것만 남는 것입니다. 마치 금을 재련할 때 불순물은 타고 순금만 남는 것처럼 삶에서도 본질적이지 않은 것들은 자연스럽게 사라지고 정말 중요한 것들만 남게 됩니다. 아침에 일어나서 하는 일들을 생각해 보세요. 창문을 열고 신선한 공기를 마시기, 따뜻한 물로 세수하기, 정성스럽게 아침밥 차리기, 화분에 물 주기. 아주 간단한 일들이지만 그 하나하나에 마음을 담아서 하게 됩니다. 예전에는 아침밥을 대충 때우고 급하게 나가는 일이 많았습니다. 밥을 먹으면서도 신문을 보고 TV를 보고 휴대폰을 확인했죠. 밥맛을 제대로 느낄 겨를이 없었습니다. 이제는 밥 한 공기를 천천히 먹으면서 쌀알 하나하나의 단맛을 느낍니다. 김치의 아삭한 식감, 미역국의 시원한 맛, 반찬들의 조화, 모든 것이 새롭게 느껴집니다. 같은 음식이지만 마음을 다해서 먹으니 완전히 다른 음식이 됩니다. 단순한 일상이 명상이 됩니다. 설거지를 하면서 물의 온도를 느끼고 빨래를 널면서 바람의 방향을 알아채고 청소를 하면서 집 안 구석구석을 살펴봅니다. 급하게 해치우던 일들이 이제는 소중한 시간이 됩니다. 이런 단순함 속에서 깊이를 발견합니다. 복잡할 때는 보이지 않던 것들이 단순해지니 보이기 시작합니다. 마음의 여유가 생기니 세심한 것들을 느낄 수 있게 됩니다. 8. 용서와 화해의 시간. 나이가 들면서 용서하게 됩니다. 젊을 때는 화가 나면 오래 끓었습니다. 누군가에게 상처받으면 몇 년이고 원망했죠. 저 사람 때문에 내가 이렇게 됐다 하고 남 탓을 하기도 했습니다. 이제는 그런 감정들이 무의미하다는 걸 압니다. 원망하고 미워하는 것이 결국 내 마음만 아프게 한다는 것을 깨달았습니다. 다른 사람을 미워하면서 행복할 수는 없으니까요. 하나씩 용서하기 시작했습니다. 나를 무시했던 상사, 배신했던 친구, 상처 주었던 연인. 그들을 완전히 잊을 수는 없지만 더 이상 미워하지는 않습니다. 그 사람도 자기 나름의 이유가 있었겠지 하고 이해하려고 노력합니다. 무엇보다 나 자신을 용서하게 되었습니다. 그때 왜 그랬을까 하고 후회했던 일들, 다르게 할 걸 하고 아쉬워했던 선택들, 그 모든 것들을 이제는 그때의 나로서는 최선이었다고 받아들입니다. 완벽하지 않았던 부모로서의 나, 완벽하지 않았던 배우자로서의 나, 완벽하지 않았던 자식으로서의 나, 모든 역할에서 부족했지만 그래도 나름대로 최선을 다했습니다. 그것만으로도 충분합니다. 용서는 약함이 아니라 힘입니다. 미워할 힘을 사랑할 힘으로 바꾸는 것입니다. 마음에서 미움이 사라지자 그 자리에 평화가 찾아왔습니다. 9. 희미함 속에서 빛나는 자신. 촛불을 떠올려 보세요. 심지가 거의 다 타면 불꽃은 한순간 더 밝아집니다. 작은 불씨가 마지막 기름방울을 태우며 따뜻한 빛을 퍼뜨리는 겁니다. 그 빛은 처음에 큰 불꽃보다 오히려 더 아름답습니다. 늙음도 그러합니다. 존재가 사위어가는 동안 우리 안에 깊은 빛이 오히려 선연해집니다. 몸은 약해지지만 영혼은 더욱 투명해집니다. 외형은 시들어가지만 내면은 더욱 풍성해집니다. 그래서 나이가 든다는 건 사라짐이 아니라 깊어짐입니다. 표면의 화려함은 사라지지만 본질의 아름다움은 더욱 선명해집니다. 소음은 줄어들지만
진짜 소리는 더욱 또렷해집니다. 덜어내고 놓아주고 비워내는 동안 우리는 본래의 맑은 빛을 다시 얻습니다. 젊을 때 갖고 있던 순수함, 어린 시절의 맑은 눈빛, 처음 사랑할 때의 뜨거운 마음, 그 모든 것들이 나이와 함께 더욱 깊어져서 돌아옵니다. 그리고 그 빛은 주변을 조용히 비춥니다. 손주 얼굴, 이웃집 창문, 저녁 노을 붉은 하늘. 내가 내뿜는 빛이 내 주변의 모든 것을 따뜻하게 만듭니다. 나는 비록 작아졌지만 내가 비추는 세상은 더 아름다워집니다. 젊은 사람들의 빛이 태양 같다면 늙은 사람들의 빛은 달 같습니다. 태양은 강렬하고 뜨겁지만 때로는 눈부셔서 직접 볼 수 없습니다. 달은 부드럽고 온화해서 밤새도록 우리와 함께할 수 있습니다. 늙음의 빛은 달빛 같습니다. 조용하고 은은하지만 어둠을 비춰주고 길을 안내해주고 외로운 사람들을 위로해줍니다. 강하지는 않지만 따뜻하고 화려하지는 않지만 아름답습니다. 마침내 우리는 알게 됩니다. 희미해진다는 건 빛나기 위한 준비였다는 사실을. 촛불이 꺼지기 직전에 가장 아름답게 타오르듯이 우리도 생의 마지막에 가장 깊은 빛을 바랍니다. 그 빛은 사랑입니다. 오랫동안 쌓인 사랑, 깊어진 사랑, 정제된 사랑이 빛이 되어 세상을 비춥니다. 조건 없는 사랑, 기대하지 않는 사랑, 그저 존재 자체를 기뻐하는 사랑. 이런 사랑의 빛으로 우리는 세상을 밝힙니다. 젊은 세대에게는 지혜의 빛을, 동세대에게는 동지의 빛을, 후손들에게는 축복의 빛을 전해줍니다. 그러니 오늘도 부드럽게 중얼거려 봅시다. 나는 작아지지만 내 안의 빛은 커진다. 나는 희미해지지만 내가 비추는 세상은 더 아름다워진다. 나는 늙어가지만 내 사랑은 더 깊어진다. 그 작은 다짐만으로도 우리는 지금 이 순간 충분히 아름답습니다. 우리의 존재 자체가 빛이고 우리의 숨결 자체가 축복이고 우리의 하루하루가 선물입니다. 늙어간다는 것은 결국 사랑이 되어가는 과정입니다. 모든 것을 사랑으로 바라보고 모든 것을 사랑으로 받아들이고 모든 것을 사랑으로 보내주는 것입니다. 그렇게 우리는 늙어가면서 빛이 됩니다. 희미하지만 따뜻한 빛, 작지만 소중한 빛, 잠깐이지만 영원한 빛이 됩니다. 이것이 늙어간다는 것의 진정한 의미입니다. 사라지는 것이 아니라 변화하는 것이고 끝나는 것이 아니라 완성되어가는 것입니다. 그러니 두려워하지 말고 슬퍼하지 말고 부끄러워하지 맙시다. 우리는 지금 인생의 가장 아름다운 계절을 살아가고 있습니다. 가을이 봄보다 덜 아름답지 않듯이 늙음도 젊음 못지않게 아름답습니다. 오히려 더 아름다울 수 있습니다. 경험이 쌓이고 지혜가 깊어지고 사랑이 넓어진 지금의 우리가 어떻게 젊은 시절보다 덜 아름다울 수 있겠습니까? 우리는 지금 이 순간 가장 빛나고 있습니다. 희미하게 하지만 확실하게 빛나고 있습니다. 그 빛이 세상을 조금 더 따뜻하게, 조금 더 아름답게 만들고 있습니다. 그것만으로도 충분합니다. 그것만으로도 우리의 존재는 의미가 있고, 가치가 있고, 아름답습니다.